ఈరోజు బయోటెక్ ఇన్ తెలుగు అనే ఛానల్లో మరో ముఖ్య విషయాన్ని మనం తెలుసుకోబోతున్నాం. అదేమిటంటే తేనె తులిసాకు వల్ల కలిగే ప్రయోజనాలు, ఇవి ఏ రోగానికి ఎలా పనిచేస్తాయో మనం ఈరోజు ఈ బయోటెక్ ఇన్ తెలుగు అనే ఛానల్లో తెలుసుకోబోతున్నాం. తులిసాకు అందరికీ తెలిసింది, కానీ దీంట్లో ఎన్నో ఔషధ గుణాలు ఉన్నాయని చాలామందికి తెలియదు. అలాగే తేనె కూడా ఎన్నో రోగాలకు ఔషధంగా పనిచేస్తుందని మనకు తెలుసు, కానీ ఏ దేనికి ఎలాగా అనేది తెలియదు. ఈరోజు మనం తెలుసుకునే విషయము తులిసాకులు తేనెని మనం ఎలా వాడచ్చు, ఎప్పుడు వాడాలి, ఏ రోగాలకు వాడాలి. ఎక్కువగా ఇప్పుడు వచ్చే శీతాకాలంలో దగ్గు, జలుబు, కఫం ఎక్కువగా పేరుకుపోతాయి. పెద్దవారికైతే తుమ్మో దగ్గో కఫాన్ని తీస్తారు. చిన్నపిల్లలకి చాలా ఇబ్బంది, ప్రాణాంతకం అవుతుంది. అలాంటి సమయంలో తేనెని తులసి ఆకుల రసంలో ఒక చెంచాడు రెండు కలిపి సేవించినట్లయితే దగ్గు, జలుబు అన్నీ పోతాయి. కఫం కూడా పూర్తిగా నివారణ చెందుతుంది. కఫం కూడా పోయి దగ్గు పూర్తిగా తొందరగా తగ్గిపోతుంది. కనుక తులిసాకు తేనెని రెండింటిని ఒక చెంచాడు కలిపి కొద్దిగా గోరువెచ్చని నీళ్ళలో, ఒక కప్పు నీళ్ళల్లో కలిపి సేవించినట్లయితే రోజుకి 3 పూట్ల, ఎక్కువగా ఉంటే రోజుకి 3 పూట్ల సేవిస్తే పూర్తిగా కఫం, దగ్గు, ఆయాసం లాంటివి పూర్తిగా పెరిగిపోతాయి. కనుక ఈ తులిసాకు తేనెను ఎలా వాడాలి అనేది ఇప్పుడు తెలుసుకున్నారు. ఇంకో విషయం ఏంటంటే ఉదర రోగాలు, అంటే కడుపులో నొప్పి, కడుపులో గ్యాస్, కడుపులో నులి పురుగులు, ఇలాంటి వాటికి కూడా ఈ తులిసాకు రసం విపరీతంగా మంచిగా పనిచేస్తుంది. ఇంట్లో తేనె కలపడం వల్ల తేనె అనేది నీరసం రాకుండా ఎనర్జీని ఇస్తుంది. తులిసాకు రసంలో ఉన్న ఔషధ గుణాలు కడుపులోని చెడు దోషాలను పూర్తిగా తొలగిస్తాయి. కనుక ఫ్రెండ్స్, తేనె తులిసాకు రసాన్ని ఒక చెంచాడు గోరువెచ్చని కప్పు నీళ్ళల్లో కలిపి పరగడుపున రోజు తాగినట్లయితే పూర్తిగా ఉదర రోగాలు పోయి కఫం, దగ్గు లాంటివి కూడా తగ్గిపోతాయి. చిన్నపిల్లలకు కఫం, దగ్గు వల్ల ఎంతో ప్రమాదం, ప్రాణాంతకం జరుగుతుంది. ఇలాంటి సమయంలో ఎంత మంచి మెడిసిన్ కూడా పనిచేయదు, ఇంజెక్షన్స్ కూడా పనిచేయవు. కానీ ఆ సమయంలో తేనె తులిసాకు రసాన్ని పల్చగా కలిపి రోజుకి 4-5 సార్లు పోసినట్లయితే దెబ్బకి ఒకే రోజులో దగ్గు, కఫం, జలుబు అన్నీ తగ్గి పిల్లలు తొందరగా కోలుకుంటారు. ఇది ఎంతో అమృత ఔషధ గుణాలు కలిగినటువంటి తులిసాకు తేనె. కనుక దీన్ని మీరు తప్పనిసరిగా ఈ శీతాకాలంలో ఎక్కువగా వాడి మీరు కొన్ని ప్రమాదాల నుండి, మీ అనేక రోగాల నుండి తప్పించుకోవచ్చు. కనుక ఈ తులిసాకు తేనె వల్ల ఔషధ గుణాలు ఇంకా ఎన్నో ఉన్నాయి. ఇది తెలుసుకోవాలంటే బయోటెక్ ఇన్ తెలుగు అనే ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఇంకా ఎన్నో విషయాలు తెలుసుకొని మీరు మీ జీవితంలో ఆనందంగా, ఉత్సాహంగా ఉంటారని కోరుతున్నాను. ఇట్లు మీ ఫ్రెండ్ బయోటెక్ ఇన్ తెలుగు ఛానల్, హిందీ భాష. జై హింద్.